안녕하세요. 오늘은 하울 생방을 할 겁니다. 오늘 유튜브 오류가 있어가지고 인스타 라방으로 할 건데 멘붕. 오늘 저는 백신을 2차를 맞으러 갑니다. 그래갖고 백신 2차가 부작용이 엄청 심하다고 무지 쫄아갖고 막 지금 진통제 사놓고 했는데 무서워요. 어쨌든 지금 좀 대충 닦아내고 아나스타샤 요거 이게 품절이 어마무시하게 돼가지고 간신히 구했는데 품절을 한 지금 3번 놓쳤어요. 품절이어갖고 기회를 3번 놓치고 결국 샀어요. 이거 아나스타샤 이게 브로우 왁스입니다. 이렇게 하얗게 생긴 투명하게 생긴 브로우 왁스예요. 요거를 샀어요. 요게 뭐냐면 눈썹 털을 딱 고정을 풀같이 젤같이 고정해주는 그런 아이인데 미국에서 대란이에요. 대란. 그래서 요거랑 요거에 맞춰서 또 신상으로 나온 게 요거 눈썹 브러쉬인데요. 이건 아나스타샤 브러쉬고요. 브러쉬를 잠깐 보여드리면 이렇게 떠서 스패츌라 같이 옆에는 이렇게 떠서 왁스를 뜰 수 있게 되어 있고요. 그리고 요거는 브로우 그냥 보통 스폴리라 그러죠. 스폴리 같이 생긴 거 이렇게 되어 있습니다. 그래서 이 브로우 프리즈 요거에 맞춰서 나온 제품이에요. 신상으로. 요것도 한 17불인가 했어요. 이렇게 두 개가 세트. 그래서 이게 거의 한 25불? 30불? 요 정도 했고 요게 한 20불 하니까 거의 지금 브로우에 지금 50불을 썼습니다. 45불, 50불을 쓰게 됐는데 어쨌든 그렇게 됐고, 그리고 미국 제품은 이거 립 라이너 하나 있고, 그리고 나머지는 다 한국 제품이에요. 이렇게 오늘은 블러쉬가 좀 많고요. 그리고 아이섀도우 하나 있고, 그리고 라네즈 네오 쿠션. 이거는 진짜 좋냐를 했으니까 그렇게 자세하게 말할 필요는 없을 것 같아요. 수분감은 좀 줄 건데 이 라네즈 네오 쿠션을 제가 지금 그 진짜 좋냐를 찍고 한 2-3번 발라봤는데, 제가 색상을 23 뉴트럴을 샀잖아요. 근데 약간 프라이머를 안 바르고 요거를 계속 쓰니까 약간 다크닝이 저한테 있더라고요. 약간 얼굴이 좀 컴컴해 보이는 다크닝 현상이 있어서. 근데 되게 웃긴 게 프라이머를 안 썼을 때 다크닝이 좀 있어서 그러니까 결론은 이거예요. 이거 두 개가 되게 쿵짝이 잘 맞아요. 이게 에크멀의 노모어 이게 보동보동이거든요. 이게 그 라뮤꾸님 프라이머인데 이게 SPF 50이 들어있으면서 토너 크림도 있고 모공 블러 효과도 있고 세 가지를 다 갖추고 있는 아이인데, 얘가 이 토너 크림 때문인지 다크닝을 잡아줘서 제가 진짜 좋다고 느꼈던 것 같아요. 이 네오 쿠션을. 근데 네오 쿠션 하나만 발랐을 때 뭔가 또 저한테는 2% 좀 다크닝도 있고 약간 좀 빨리 무너지더라고요. 근데 얘랑 같이 쓰니까 그 다크닝도 없고 피부 결도 더 좋아 보이고 지속력도 높여주더라고요, 이 프라이머가. 그래서 제가 이 보동보동이 되게 좋구나 라는 거를 라네즈 네오 쿠션을 같이 쓰면서 제가 느꼈습니다. 그 이름 귀여운 프라이머? 보동보동이요. 보동보동. 이게 토너 크림이어서 피부가 좋으신 분들은 이거 하나만 단독으로 발라도 될 것 같고요. 그래서 결론은 이 보동보동이랑 네오 쿠션은 모노 강추템입니다. 그래서 다시 인스타에다가 제가 자세하게 글로 올려놓을 거예요. 근데 제가 이거를 쓴 지 꽤 오래됐는데 막 그냥 다른 파데랑 썼을 때는 잘 몰랐거든요. 그 기능을. 그냥 무난한 프라이머구나 했는데 같이 바르니까 너무 좋은 거지. 라네즈 네오 쿠션이랑 다크닝도 잡아주고 지속력도 잡아주고 피부 결, 그러니까 이 블러 그 모공 좀 축소되는 효과 있잖아요. 그것도 있고 보동이 하나로 환해졌네요. 그래서 이거의 또 특징은 절대 많은 양을 바르면 안 되고, 제가 봤죠. 조금씩 레이어 계속 해가지고 바른 거. 그리고 충분히 이렇게 좀 두들겨주고 두들겨주기가 중요하니까. 그래서 목에도 꼭 토너 크림을 같이 발라주는 걸로. 그래서 이 보동이는 모노 강추템으로 인정하겠습니다. 그래서 이거 두 개가 아주 찰떡이다 라는 거를 말씀드리면서, 그리고 이거를 바르고 이걸 또 바르니까 지속력, 피부 결, 그리고 다크닝도 잡아주는데, 그리고 또 한 가지 마스크에 덜 묻어나더라고요. 이거를 바르니까. 그래서 이게 굉장히 괜찮아.
제가 막 그렇게 막 좋아요, 막 사세요 이렇게 말을 안 했잖아요. 근데 좋아. 보동보동이 좋더라고. 그래서 제가 또 쿠션 퍼프를 안 빨았으니까 쿠션 퍼프로 얼른 네오 쿠션을 발라볼게요. 자, 그래서 네오 쿠션을 또 발라볼게요. 그래서 수다리님이 이게 향기가 굉장히 이렇게 코에다 대니까 향기가 느껴지지. 전 바를 때는 진짜 잘 모르겠던데요. 저도 향기에 굉장히 민감하거든요. 근데 저는 그래서 잘 모르겠던데. 자, 이렇게 한번 찍어서 제가 색상을 좀 어두운 걸 사가지고 제가 캘리포니아에서 타가지고 23 뉴트럴 샀잖아요. 그래갖고 그냥 아무 프라이머 안 바르고 이렇게 썼을 때는 피부가 누리끼리해지더라고. 확실히 다크닝이 있더라고. 그래서 만약에 보동보동을 같이 안 쓰실 분들은, 필요 없다고 생각하시는 분들은 색상을 좀 밝은 걸 사세요. 23 뉴트럴 말고 조금 밝은 걸로. 저는 그 보동보동이랑 같이 써가지고 색상이 저한테 딱 맞다고 생각을 했던 것 같아요. 근데 다크닝이 이제 생기는 거를 감안해서 보동보동이 없으시는 분들은 그렇게 사는 걸로. 강추탭! 이 둘은 강추입니다. 네, 꼭 같이 사세요. 만약에 이거 같이 안 살 거면 요거는 색상 23 뉴트럴 사시지 마시고 조금 밝은 거 사세요. 다크닝이 오니께. 오케이? 이렇게 하는 걸로. 자, 그렇게 하고 제가 립을 또 바로 발라볼 거 아니야. 립 말고 이거 바를게. 피부가 점점 좋아지는 것 같아. 그래? 내가 요즘 팩을 열심히 하거든. 와, 진짜 부러워요. 전 얼굴 뒤엎고 싶어요. 그 대신 이제는 모공 없잖아. 난 모공이 엄청 심하다니까? 난 진짜 모공만 없으면은 나는 정말, 난 차라리 잡티가 좋을 것 같아. 잡티는 그냥 가리면 되잖아. 근데 모공은 잘 안 가려져. 뻥뻥뻥뻥 구멍이 난단 말이야. 나는 차라리 잡티를 원추. 모공은 진짜 싫어. 모공은 사람이 뭔가 좀 그래 보여. 자, 그래서 눈을 바로 할까 아니면 자, 아이브로우를 할게요. 아이브로우를. 이 품절대란이 난 요 아이를 할 건데요. 진짜 이거 진짜 정말 짜증나 죽을 뻔했어요. 그래서 아나스타샤 요거 완전 투명하거든. 왁스예요, 왁스. 이걸 털을 완전 고정시키고 움직이지 않게 한다는 정식명은 아나스타샤 브로우 프리즈 아나스타샤 브로우 프리즈 브로우 스타일링 왁스라고 써있고, 이거 완전 투명해요. 이런 건데, 자, 그래서 브러쉬는 보면 이렇게 스패츌라가 이렇게 뜰 수 있게 되어 있고요. 이렇게 뜨게 되어 있고, 그 브러쉬는 별도예요. 브러쉬는 따로 사셔야 돼요. 거의 뭐 20불 주고 산 것 같아요. 17불? 뭐 20불? 예. 그리고 여기 이렇게 브러쉬가 있어요. 그래서 얘를 이렇게 떠요. 살짝 이렇게 떠서, 이 투명한 걸 떠서 여기 뚜껑에다가 이렇게 한 다음에 얘를 스패츌라에다가 묻히는 거지. 스패츌라래. 스플리에다 묻혀갖고 고정을 해볼게요. 근데 이게 은근히 스패츌라에 있는 게 스패츌라 많이 제품을 좀, 자, 눈썹 서는 거 보세요? 보이세요? 제품을 많이 낭비를 하는 것 같아요. 스패츌라가. 스패츌라 이렇게 발라볼까? 이렇게 바르고 쓱쓱쓱. 와, 쫙 쓰긴 쓰네요. 와, 미친 듯이 쓰는데? 하늘 위로 막 뻗는데? 하여튼 시중에 나와 있는, 지금 미국 시중에 나와 있는 브로우 중에서는 지금 이게 제일 강력하다고 들었거든요. 그래서 이렇게 한번 세워주고, 별게 다 나오네요. 진짜 똑똑한 사람들. 그러니까. 자, 그래서 이거를 이렇게 세워주고, 아니 근데 슬슬 내려오는데, 약간 내려오는 게 느껴지는데 지금? 내려오지만 한껏 올려볼게요. 한껏 올리고 살살살.
요즘 치켜 세우는 게 유행이라. 오. 그다음에 이거를 스패츌러로 고정하는 걸 하라 그러더라고. 고정도 한번 쓱 해볼게요. 눌러주는 거지, 위로 계속. 제가 이거 말고도 헤어 왁스가 있어요. 포니님은 아예 헤어 왁스를 쓰더라고. 다투비에서 나오는 요거를 포니님은 고정시킬 때 요거를 쓰는데, 제가 이거를 산 이유는, 얘가 가격은 7불인데도 불구하고 얘를 산 이유는, 얘는 화장을 하고, 지금 피부 화장을 했잖아요. 화장을 하고 브로우 왁스를 올려버리면 이게 하얗게 몽글몽글하게 이게 뭉치거든? 근데 얘는 그런 건 없네요. 투명하니까 그런 건 없고, 그런 건 없어서 좋은데, 글쎄 이게 고정이 되고 있는 건지. 어쨌든 볼게요. 엄마 털들이 승천하는 중. 눈썹 쓱 났다. 눈썹 쓱 났지. 근데 이게 1시간 2시간이면 이렇게 쓱 가라앉더라고. 이게 동양인이 확실히 털이 좀 억세서 그런 걸 수도 있는데, 한번 봅시다. 이게 얼마나 가나. 이렇게 올려놓고, 그 다음에 브로우 펜으로 시작해볼게요. 브로우 펜이 닉스게 엄청 좋더라고. 닉스게 애쉬 브라운이 있고, 지금 색상이 2개인데 빨간빛이 안 돌아서 브로우 펜이 엄청 좋더라고. 이게 닉스 거 토프가 더 진한 거였나? 토프가 더 옅은 거였나? 한번 볼게요. 자, 애쉬 브라운이 조금 더 진해요. 애쉬 브라운으로 이 눈썹 꼬리 부분을 한번 쓱쓱쓱 그려볼게요. 이렇게 아이섀도우로 넘어갈 건데 그래서 이거는 지속력을 좀 볼게요. 어떤지. 아이섀도우로 넘어갈 건데, 이거 웨이크메이크를 제가 4구짜리를 제가 경선님이 추천하면 무조건 삽니다. 색조는. 그래서 샀는데 제가 한번 써봤거든요. 근데 솔직히 좀 실망했어요. 실망했어. 조금 발색이, 내가 너무 미국 팔레트 발색 빡대는 것만 쓰다가 써서 그런 건지 모르겠는데 발색이 좀 실망이야. 네. 그래서 자, 오늘은 요 팔레트만 한번 써볼게요. 그래서 요게 뭐 음영색으로, 기본 음영색으로 너무 좋다고 추천하셔가지고 샀는데, 저는 요거 3개는 되게 마음에 들었어요. 요거 3개. 근데 얘가 발색이 너무 좀 완전 퍼석퍼석한 분필 발색? 예, 분필 발색이라 애들 승이 좀 가라앉음. 승이 좀 가라앉았어. 화를 좀 가라앉혔어. 아까는 승이 너무 났잖아. 근데 처음엔 쫙 올려줘야지 나중에 내려가더라도 조금 안정이 되니까 처음에는 좀 쓱나게 발라주는 걸로. 자, 그래서 이건 몰피의 블렌딩 브러쉬 M461 이걸로 눈썹과 눈 중간 사이를 제일 발색이 잘 나도록 왔다 갔다 발색을 한 다음에 이렇게 하고, 그런 다음에 남은 잔량으로 눈썹 뼈까지 올려서. 빈센조 보는 사람. 빈센조 안 봐요? 넷플릭스에 나오던데. 거기 전여빈이 완전 호커풀이던데, 전여빈 메이크업을 한번 해볼까 하다가 전여빈 메이크업이 별게 없더라. 너무 기본 음영이라서 얘는 할 게 없겠는데, 그리고 패스. 네, 되게 매력있게 생기긴 했던데, 호커풀인데도 불구하고. 호커풀이 대세인가 봐. 근데 솔직히 쌍꺼풀 어색하게 수술하는 것보다는 호커풀이 예쁘지 않아요? 난 요즘 그래. 내 생각. 저요. 근데 나는 열혈사제가 더 재밌더라. 열혈사제랑 같은 작가라 그러지 않았어? 너무 억지로 웃기려고 하는 게 있더라고. 빈센조는 너무 좀 잔인하고. 왜 이렇게 잔인한 거야? 쓸데없이 잔인하던데? 그렇게 잔인할 필요가 있나? 자, 이렇게 하고, 그런 다음에 여기를 꼬집어서 잔량으로 이렇게 음영을 대충 주고. 맞아요. 저도 같은 생각.
자, 이렇게 하고 그 다음에 여기 지금 요걸로 했잖아요. 이제 요걸로 쓸게요. 요걸로 눈썹과 아니 이 눈을 떴을 때 좀 딱 보이게 하는 음영 있잖아요. 그거를 줄 건데 브러쉬가 마음에 드는 것이 없는요? 브러쉬 세척을 해야 되거든요. 브러쉬 세척을 너무 안 해가지고 쓸 색깔이 없어. 이러면 안 되는데 없어. 자, 요걸로 납작 브러쉬를 쓸게요. 색깔은 진짜 은은하니 진짜 한국인들이 좋아하는 딱 진짜 음영색이야. 약간 토스트보다는 옅은 것 같으면서도 약간 그 토스트 필. 로라 멜시아의 진저 필? 그런 필인데 이런 기본 음영 색깔이 괜찮은데 이 짙은 색이 완전 별로더라고. 그래서 이렇게 눈을 떴을 때 보이게 음영을 색깔 잘 나왔어. 색깔 자체는 진짜 잘 나왔어. 발색도 은은하고. 그래서 기본에 충실한 팔레트인 걸로 4구짜리 파우치에 넣어 다니면 좋을 팔레트인 것 같아. 색깔은 진짜 예뻐. 색깔은 기본적으로 너무 잘 빠서 저는 요즘 막 여러 색깔 있는 큰 팔레트보다 이렇게 작은 포켓 사이즈가 이렇게 눈에 많이 들어오고 실용적이고 그런 게 좋으니까 그런 걸 보는데 그리고 이게 글리터가 대박이더라고요. 글리터가 너무 예쁘더라. 그래서 이렇게 보면 그냥 음영 같잖아요. 보통 때 하는 음영. 근데 글리터를 또 얹으면 또 파티가 확 되는 거지. 자, 이렇게 하고 여기 눈썹 밑에도 아니 삼각존도 슬슬슬 이렇게 채워주고. 언니 섀도우 뭐예요? 물 마시고 오늘은 못 봤어요. 이거 섀도우는 01번 웨이크메이크 아이 스타일러 프로 아이스 01번 웜 브라운입니다. 제가 색 뭔지도 얘기 안 했네요. 웨이크메이크의 아이 스타일러 프로 아이즈. 근데 발색도 안 했으니까 발색도 보여드릴게요. 이렇게 발색하면 이렇게 이런 느낌이고 이런 느낌인데 자 이렇게 이게 여기 이거 제일 짙은 색이 자세히 보니까 완전 짜잘한 금펄이 들어가 있어요. 오 완전 발라보니까 티가 나네. 제일 짙은 색이 완전 금펄, 완전 안 보이는 은은한 잔펄들이 들어가 있고 나머지는 완전 매트. 그리고 글리터, 대마의 글리터를 한번 제가 발색해 보겠습니다. 글리터는 엄지에다 묻혀서 글리터가 기본으로 확 가다가 확 화려해지는 네 이런 느낌이야. 되게 괜찮네. 자그마하니. 그래서 출근하실 때 요거 2개랑 요거 3개 정도 이렇게 쓰시다가 저녁에 약속이 있다 그러면 요걸로 확 하고 나가는 걸로. 애교살이랑 눈두덩이에 바르면은 확 다른 섀도우 느낌이 나니까. 그래서 포켓 사이즈로 파우치에 넣고 다니면 좋을 것 같은데 저 제일 짙은 요 브라운색에 금펄이 있는지 몰랐네요. 발색해보니까 알겠네. 그래서 이거를 좀 닦으면서 할게요. 아니 주사 맞으러 가는데 왜 이렇게 꾸미고 왔나 하겠다. 이 동양에는 나밖에 없던데 갔더니 저번에 아니 이 동양에는 뭐지? 아니 왜 주사 맞는데 풀웨를 하고 온 거지 하겠는데. 잠깐만 눈썹을 이게 애쉬 브라운 맞나? 브로펜 애쉬 브라운 모르겠다. 쪽으로 살살 다시 이거. 자 그래서 이렇게 하고 그런 다음에 이제 아이라인처럼 눈 완전 가까이에 음영을 주는 색은
이런 총알 브러쉬, 이거 에크멀 거 총알 브러쉬로 에크멀 02번 얘로 이렇게 해서 가까이 음영을 줄게요. 아니 아이라인처럼. 음. 이게 브러쉬가 좋아서 또 발색이 잘 되네. 저번에 브러쉬가 안 좋았나? 내가 이거 뭐지? 이거 바를 때 제일 짙은 브라운이 제일 안 좋다 그랬잖아요. 그러니까 오늘은 또 잘 되네 발색이. 아 저번에 브러쉬가 안 좋았나 봐. 근데 브러쉬를 타면 안 되는 거 아니야? 아이섀도우가? 미국 거는 브러쉬 안 타고 다 발색 빡인데. 어쨌든 좋네요. 뭐 이 정도 발색이면 괜찮아. 저번에 발색이 안 돼갖고 브러쉬 던질 뻔했거든. 근데 오늘은 또 발색이 잘 되네. 역시 에크멀 브러쉬가 좋은가 봐. 결론에 에크멀 브러쉬가 좋은 거예요? 에크멀 총알 브러쉬 02번. 이렇게 이렇게 음영을 주고 여러모로 에크멀이 승리네요. 그러니까 발색 엄청 잘 되네요. 그러니까 발색 안 좋다는 건 말 취소해야 되겠는데. 미안해 메이크 내가 저번에 브러쉬를 이상한 거 썼나 봐. 결론에 에크멀 브러쉬가 또 좋은 걸로. 그러게 에크멀이 괜찮아. 에크멀이 괜찮다니까. 숨은 템들이 많은데 왜 누구지? 나무꾼님이 그렇게 홍보를 많이 안 하는지 모르겠어요. 나무꾼님 생각보다 홍보에 치중을 안 해. 제품에 대한 자신감이야? 나무꾼님 뭐야? 왜 홍보 안 하시는 거예요? 네, 자, 이렇게 좀 블렌딩을 해주고. 그래서 오 발색이 빡 되는 걸로. 발색 안 된다는 말 취소. 이렇게 하는데 좀 위로 올라가서 살살살만 남은 잔량으로 위로 올라가서 발색 조금 블렌딩을 해야 되겠어. 이렇게 하고. 자, 그래서 이렇게 기본으로 한 것 같죠? 이게 기본으로 한 것 같은데 에크멀 잘 만들었다. 이렇게 기본으로 한 것 같은데, 자 여기서 이제 글리터를 올리면은 꽉 이제 또 파티가 된다. 자 그래서 이제 출근할 때는 이렇게 했다가 약속이 잡혔어. 좀 활용해보고 싶어. 이러면 이제 글리터가 갑니다. 자, 글리터를 자 여기 이렇게 묻혀서 손으로 살살살살. 우와 글리터가 이건 대박이지. 글리터 하나만 보고 사도 될 것 같아. 너무 예뻐. 차르르. 저번에 에크멀 립도 사지 말지 고민 중. 어반디케이만 썼더니 지겨. 에크멀도 추천합니다. 에크멀 추천하고 얼반디케이의 업그레이드 버전인 것 같아요. 에크멀이. 에크멀 색깔도 괜찮고 지속력도 괜찮고 촉촉하고. 자 여기 이렇게. 순식간에 파리 가는 거지. 자, 이렇게. 진짜 이거 펄 하나만 봐도 이거는 사도 괜찮을 것 같기도 해. 이 4구짜리. 오, 4구짜리 이 조그만 거에 이게 완전 찐이야, 찐. 최고야. 이러고 애교살에도 한번 발라볼게요. 애교살에도 이게 글리터가 이렇게 기본템에 이런 화려한 글리터가 심치 않은데 글리터가 엄청 찐으로. 총알 브러쉬가 하나 더 없나? 근데 에크멀 브러쉬가 좀 짧아요. 이게 대가 이게 좀 짧아. 그래갖고 제가 이렇게 브러쉬 이고 있잖아요. 이게 숨어서 안 보여. 조금 길면 이게 이렇게 솔이 잘 보여서 잘 쓰게 될 텐데 이게 좀 대가 짧아가지고 잘 찾아봐야 돼. 그런 단점이 있다는 거. 에크멀 또 어디 갔지? 에크멀 나머지는 세척 안 했나? 하여튼 에크멀 거 브러쉬도 좋고 제품력이 굉장히 상당하다는 거 강조하면서. 자 애교살도 요걸로 한번 해볼게요. 사실 이건 납작 브러쉬라. 와우 오 마이 굿네스. 간호사 부담 싫어서 주사 잘 못 날 것 같아. 그러니까 이 언니는 라스베가스 무대에서 쇼를 해야 되는 언니인데 왜 왔지 하겠어.
너무 빛나, 막 내가 너무 쏘는 거 아니야? 근데 이거 어차피 눈 화장 지우고 갈 거니까. 이러고 어떻게 가? 자, 우와. 기본 음영에서 확. 자, 이제 그래서 속눈썹 빨리 붙일게요. 속눈썹 빨리 붙이고. 그래서 웨이크메이크 요거는 포켓 사이즈 파우치용으로 수정용으로도 좋고 급할 때 파티용으로도 급으로 글리터 때문에 파티용도 되고 데일리도 되는 요거 파우치용으로 제가 추천합니다. 아주 괜찮아요. 여행용 파우치용. 아주 포켓 사이즈 너무 작잖아? 예쁘잖아? 근데 데일리 파티 다 되잖아? 그래서 저는 괜찮은 것 같아요, 저거. 자, 그래서 이렇게 하고 이제 립으로 좀 바로 가볼까요? 립을 갈 건데 그래서 제가 지금 속눈썹 붙이면서 살짝 말씀드렸는데 이거 레이다운 이거 좋아요. 좋은데 마스크에 안 묻고 다 좋아요. 좋은데 지속력이 0꽝이고 지속력이 진짜 꽝이에요. 지속력이 정말 바르고 얼마 안 있으면 지워지는 것 같아. 지속력이 정말 안 좋다는 거. 그거 말씀. 그리고 좀 이렇게 고르게 안 발려요. 고르게 안 발려서 색깔은 이쁘고 다 좋은데 고르게 안 발리고 그런 게 조금 아쉬웠어요. 그래서 색상을 이렇게 손 발색을 보여드리면 이런 색이에요. 레이다운. 이런 색깔. 이게 손등에서도 고르게 잘 안 발리죠. 이런 색상이고. 그리고 제가 또 하나 산 게 이거는 그냥 배송비 무배 채우려고 하나 산 건데 잉크 에어리스틱 03번 요거 색깔이 엄청 예쁘더라고요. 제 스타일이라 가지고 요거 이런 색깔 그리고 KKW에 립 라이너 하나 더 샀습니다. 제가 립 라이너가 하나 있어요. KKW께. 근데 KKW께 색깔이 입술 색깔 갖고 아주 좋더라고요. 벌써 이만큼 썼네. 이거는 제가 가지고 있는 거는 0.5고 누드 0.5고 새로 산 거는 누드 1번인가 봐요. 누드 1번인 것 같아요. 누드 1번. 그래서 이렇게 발색하면 이렇습니다. 립 라이너 이런 색이고. 그래서 안 바른 걸 한번 발라볼게요. 얘를 이렇게 약간 오버립 하듯이 이런 색깔. 언니 오늘 눈화장 뭔가 한복 메이크업 같아. 엄청 나나요? 그래? 한복 메이크업? 고개 뒤집을 때는 써야지. 저는 잠깐만 있어봐. 집게로 눈썹 붙이는 게 젓가락으로 콩이면 어려울 것 같은데. 저는 집게는 고개 뒤집을 때나 써야지. 왜들 웃겨? 응? 고기 뒤집을 때 쓰고 그래. 집게를 속눈썹에 써야지. 자, 그래서 이렇게 로버립을 한번 해줘봤고요. 오버립으로 요런 느낌. 색깔 예뻐. 색깔이 뭐였지? 색깔이 영산 미모 종결. 그래서 이렇게 오버립으로 슬슬 살살 이 선을 뭉개주고 이렇게 한 다음에 레이다운을 안쪽에다 발라볼까요? 레이다운을 안쪽에다 발라볼게요. 이쁘네. 이렇게 바르니까 이쁘네. 색깔이. 안쪽에다가 이거는 굉장히 매트하거든요. 근데 얘는 살살 촉촉하진 않은데 처음에 발랐을 때 얘는 좀 촉촉하다가 확 매트해지거든? 확 붙어버리거든? 입술에. 물론 얘는 묻어남은 있겠죠. 미모 종결했다. 글쎄, 종결하고 싶다. 레이다운을 살짝 섞어서 발라봤어요. 입술 안쪽에다가. 색깔 이쁘다. 이렇게 섞었으니까 이쁘다. 이렇게. 레이다운이 색깔은 진짜 이쁘긴 이뻐. 진짜 한복 메이크업 너무 오늘 단아했나? 머리랑. 그래서 이렇게 하고.
그래서 립 라이너를 살짝 수정해볼까요? 립 라이너 1번이거든요. 이거 살살살 오버립으로 수정해줬어요. 확실히 입술 선을 좀 뭉개주고 오버립으로 하는 게 유행이니까. 이쁘네. 색깔 이거 콤보 괜찮네. 오, I like it. 색깔 너무 예뻐. 레이다운이 색깔이 이쁘긴 이뻐. 제가 가지고 있지 않은 색깔이에요. 되게 오묘해. 쿨톤 같으면서도 웜톤 같으면서도 레이다운이 색깔이 오묘한 색깔인 걸로. 이렇게 한복 입고 주사 맞으러 가셔야겠는데 얼싸 좋다. 자, 이렇게 하고 자, 이제 블러쉬를 남았는데 근데 지금 몇 시야? 나 늦으면 안 되는데. What time is it, guys? 한국 시간 지금 몇 시예요? 내가 지금 전화기를 이렇게 해놔가지고 9시 40분. 오케이. 10시 20분에 나가면 되니까 아직 시간 괜찮네. 자, 그래서 약간 제가 지금 흥분을 많이 해가지고 약간 붉은기가 올라왔거든요. 그래서 살짝 파우더로 정리를 좀 할게요. 떨어지고 난리 났네. 자, 그래서 이거 2개인데, 아니 5개인데, 자, 이거 이제가 이쁘다 그랬어요. 이거는 스마일리 샌드, 에스쁘아 거 스마일리 샌드고, 이건 네이밍 블러쉬 유명한 거 제가 아시죠? 그래서 네이밍 블러쉬 2개를 더 사봤습니다. 하나는 커들리, 하나는 베이글. 색깔 예쁘죠? 이런 색깔. 이런 색깔이고 그리고 이거는 페리페라의 집 밖은 위험해 01번 이거고, 그리고 이거는 어퓨의 파스텔 블러쉬. 이거를 잘못 샀어요. 제가 이걸 무화과 색깔을 사려고 그랬는데 제가 잘못 주문했어요. 파스텔 블러셔고요. CR02. 근데 제가 좋아하는 스타일이에요, 이것도. 근데 제가 이거랑 너무 비슷한 색을 산 거예요. 네, 이거 2개가. 근데 또 발색을 해보면 달라요. 하늘 아래 뭐는 없다, 같은 색조는 없다. 오케이? 그래서 보여드릴게요. 눈썹 가라앉는데? 리턴 각인가? 차라리 얘가 강력한 것 같아. 가투비 이거 헤어 왁스. We'll see how it goes. 자, 그래서 발색을 할 건데 이거 에스쁘아 거 스마일리 샌드 요거를 이거 약간 누디빛이 나죠? 이거는 이제가 예쁘다고 했었는데 요거 요렇게 요 색깔 이런 색이고, 이렇게 손을 여기 팔에다가 발색하는 게 의미가 없어요. 제가 팔이 너무 탔기 때문에 팔이 너무 타가지고. 이건 그리고 네이밍 2개, 하나는 베이글, 하나는 커들리. 이걸 보여드릴게요. 제가 네이밍 블러쉬가 하나 더 있는데 그래서 요거랑 요게 커들리고 요게 베이글 이런 색깔이거든요. 이게 팔에다가 발색하는 게 영 의미가 없어. 팔이 너무 탔거든. 이렇고, 그리고 페리페라의 01번 집 밖은 위험해. 뭐라고 써있어 글씨가. It's okay, you already shine. Thank you for saying that. 자, 이런 색깔이고요. 이런 색깔이고, 그리고 마지막으로 어퓨 파스텔 블러셔의 CR02. 이거는 엄지에다 바를게요. 그래서 이런 색깔입니다. 이런 색깔. 근데 팔이 너무 타가지고 안 보여. 근데 아까 말한 이 커들리 요 네이밍이랑 요거랑 또 달라요. 이 네이밍이랑 요거랑 색깔이 비슷하다고 했잖아요. 근데 달라. 얘가 좀 더 흰기가 더 많이 섞였어요.
그래서 자, 결론은 자 1, 2, 3, 4, 5번을 할 건데 자 보세요. 아이고 잘 안 보여. 1, 2, 3, 4, 5 1, 2, 3, 4, 5 읽고 반응 개우 에스쁘아를 기본으로 올리고 그 다음에 얘를 포인트로 줄게. 네이밍에 베이글로 오케이 이렇게 하고 제클린 힐 요거 하이라이터 제클린 힐이 어쨌든 자기 커스메틱을 냈는데 커스메틱 라인을 냈는데 굉장히 말이 많았어요. 제클린 힐이 막 그 립을 런칭을 하나 했는데 립에서 막 머리카락이 나오고 막 이래갖고 난리가 났었거든요. 미국에서 작년이죠. 그게 작년인가 재작년인가 어쨌든 그래서 제클린 힐이 근데 다시 저기가 잘못됐다는 걸 깨닫고 하여튼 반성을 했는지 어쨌는지 다시 런칭을 하고 얼타에 들어갑니다. 얼타에 제클린 힐 커스메틱스가 들어가요. 그래갖고 한번 예의상 내가 제클린 힐을 많이 봐온 사람으로서 한번 사봤는데 하이라이터의 장인이잖아. 또 제클린 힐이 옛날에 샴페인 팝으로 굉장히 히트를 쳤었고 그래갖고 그 엄청났던 사건 그것도 옛날이네요. 그러니까 알아요 그 사건? 그 머리카락 나온 사건? 막 사람들이 현미경으로 막 립스틱 막 보고 머리카락 보고 막 이랬었잖아. 난리가 났었잖아. 그게 어쨌든 지금 에스쁘아에 스마일리 샌드로 우선 베이스를 좀 깔아주고요. 이게 은은한 색깔이 괜찮아. 특히 초보한테 추천합니다. 초보. 막 색깔이 막 진하게 올라오지 않고 약간 누드팝 느낌인데 누드팝보다 약간 좀 더 핑크기가 더 있는 것 같고 어쨌든 누드팝 좋아하시는 분들은 이거 스마일리 샌드 엄청 좋아할 거예요. 이렇게 기본으로 쓰고 그 다음에 네이밍에 베이글 네이밍의 베이글을 자 중간에다 포인트를 한번 써볼게요. 생각보다 굉장히 톤 다운 됐거든요. 약간 브라운기가 많이 도는 색인데 오 오묘한데? 네이밍이 블러쉬들이 다 예쁘더라고. 이렇게 손으로 발색했을 때도 굉장히 부드럽고 입자가 고운 것 같아요. 이렇게 브러쉬가 너무 좋아 보이는데요. 브러쉬는 몰피 제클린 힐에 나온 건데 이게 만능 브러쉬래. 사람들은 하이라이터로 쓴다는데 저는 이거를 그냥 블러쉬 브러쉬로 씁니다. 이거 좋아요 브러쉬. 제가 이거 되게 많이 샀어요. 이게 5개인가 6개인가 제가 샀는데 이렇게 지금 2개는 꺼내놨고 3개가 새 거가 더 있어. 이거 블러쉬 브러쉬로 굉장히 좋더라고요. 이거 봐 뜯은 거 5개 있어요. 똑같아요. 그때 세일하길래 여러 개 재놨어. 부드럽고 힘이 좀 없는데 블러쉬로 바르기로 좋더라고. 크기가. 근데 이제는 갔나봐. 말없이 가버렸어. 자, 그분이 육아를 하느라고 힘든 분이야. 그래갖고 내가 보기엔 잠든 것 같아. 자, 그래서 베이글로 포인트 이렇게 하고 살살살 경계를 없애줄게요. 너무 짙게 된 거를 눌러주면서 퍼프 썼던 거 어디 갔지? 여기다 내가 넣었나? 아까 퍼프 쓴 거 어디 갔냐? 여기 있네. 뭐가 많이 꺼내져 있어서. 자, 아까 네오쿠션 썼던 거를 한 번만 더. 1번으로 바르신 게 뭐였죠? 블러셔? 이게 누드팝 같은 느낌. 스마일리 샌드 에스쁘아. 약간 이렇게 보면 살색 빛인데 살색과 핑크기가 약간 도는 누드팝 느낌이에요.
자, 이렇게. 여기보다, 이 카메라보다 이게 훨씬 더 발색이 진하게 보여. 실제로 그렇게 진하지 않은데 왜 이렇게 카메라가 맨날 블러쉬를 세게 잡는지 모르겠어요. 이 카메라 실제로는 이렇게 안 진하거든. 자, 그래서 이렇게 블러쉬를 요거랑 요거를 한번 섞어서 써봤습니다. 네, 아주 예쁘네요. 아주 예뻐요. 오늘 립도 아주 내가 좋아하는 스타일이야. 자, 이렇게 했고요. 그런 다음에 이거 이제 또 이제 파티 가는데 이것까지 해버리면 큰일 났네. 자, 그래서 제클린 힐 이 런칭한 요거, 이게 하이라이터가 정 사이즈가 이렇게 클 거예요. 근데 저는 작은 사이즈가 나왔길래 작은 사이즈로 한번 사봤고요. 어쨌든 제클린 힐은 하이라이터로 유명한 아이기 때문에 하이라이터가 나왔다고 해서 옛날에 베카랑 콜라보한 샴페인 팝이 몇 년 전에 굉장히 유행이었잖아. 자, 추억도 소환할 겸 추억도 돋죠. 옛날에 애 없을 때 그 추억. 네, 그래서 한번 사봤습니다. 얘가 색깔이 미니거든요. 아이스라는 색깔이고, 얘는 진짜로 파티 가는 하이라이터일 것 같아. 자, 그래서 얘를 이렇게, 와, 발색 먼저 했어요. look at that. 오 마이 갓. 블러쉬들이 다 죽어버렸어요, 이 때문에. 역시 하이라이터 장인이야, 제클린. 제클린 힐은 하이라이터 장인이야. 자, 그래서 제클린 힐 하면은 샴페인팝을 비교 안 할 수가 없죠. 이거 되게 오래된 건데 발라볼게요. 비교를 해볼게요. 샴페인팝이랑, 옛날에 샴페인팝이랑. 자, 샴페인팝 요렇고, 샴페인팝은 이런 색이고, 와우. 샴페인팝은 이런 색이고, 아이스드, 자기가 런칭한 색깔이 이런 색인데, 확실히 샴페인팝보다 입자가 굉장히 곱네요. 이 베카계 하이라이터가 굉장히 유명한데, 베카 거보다 훨씬 입자가 곱게 잘 만들었어요. 지금 손등 발색을 해봤을 때는. 봐봐요. 샴페인팝이 이런 색이거든요. 근데 아이스는 약간 옅은 색깔? 약간 색깔이 옅고 입자가 훨씬 고와요, 베카보다. 그래서 내가 이게 오래됐음에도 불구하고 버리질 못하는 게, 이렇게 발색을 비교하려고 못 버려. 이제 어디 갔다 왔나? 이제 어디 갔다 온 것 같은데? 자, 그래서 얘를 한번 발라볼게요. 이제 다나했던 한복 화장 이제 다른 데로 간다. 잘 보시라. 어느 길로 가는지 보시라. 자, 이거 하이라이터 이런 브러쉬, 이건 웨트와일드 거거든요. 장난감 같이 생긴 이 브러쉬로 이제 갑니다. 한복 화장 바이바이. 파티 화장 가야 돼 이제. 자, 여기다. 벌써 온다. 그분이 오신다. 그분이 오셔. 벌써 확. 입자가 확실히 더 곱네요. 샴페인팝보다 색깔이 좀 더 옅고. 와우. 색깔은 이게 더 마음에 드는데 나는. 약간 베네핏의 쿠키 그 하이라이터 아시죠? 그 느낌도 나면서. 오 마이 갓. 콧대가 또 살아야지. 코 빛나는 거 보이세요? 코만 너무 들어갔는데 이거? 큰일 났네. 다. 인도 여자같이 여기에 점 찍은 것 같아. 장난해? 장난 아닌데? 어머. 어떡해. 점 찍은 것 같아. 인도 여자같이 여기 점 찍은 것 같지 않아요? 이거 뭐지? 하이라이터로 점 찍은 것 같아. 자, 여기 남은 잤냐? 와, 강력하군. 역시 제클린이 실망시키지 않아. 나를 실망시키지 않았어. 그래서 이렇게 하고. 콧등에서 광이 아니라 이거는 완전 무슨 금딱지를 여기다 확 박은 것 같은데?
와우, 와우. 오 마이 굿네스. 자, 인중을 뺄 수 없지. 난 또 인중 하이라이터를 즐겨하는 여자이게. 어우, 인중도. 와우. 인도 여자 같은데 왜 인도 여자 같지, 내 느낌? 오 마이 갓. 어우. 다시 또 남았다. 그러니까. 아이씨, 아이씨. 너무 심한데, 이거? 아, 이거 주사 맞아야 되는데 피부도 지우고 가야 되는 거 아니야, 이거? 너무 파티 화장인데? 큰일 났네. 큰일 났어. 살짝만 눌러줄게요. 눌러줘도 죽지 않는데, 이거 강력한데? 강력하다. 이거 강력하다. 이거 어떡하지? 콧대도 살짝. 어차피 마스크 쓰니까. 오! 와우. 와우. 이거 큰일 났네. 이거 코 쉐이딩을 넣어야 되겠어. 이렇게 하이라이터가 진해지면은 사실 코 쉐이딩 안 하려는데, 쉐이딩 안 하려는데 쉐이딩 해야 돼. 결국 풀매로 가는 거야. 이렇게 되면. 결국은 풀매. 흑인 언니야 눈부셔서 딴 데 놔줄라. 장님 될라. 응. 오휴, 씨. 어이씨. 이렇게 하이라이터가 진해지면 안 돼, 안 돼, 안 돼. 쉐이딩 다 빡세게 다 풀매로 가야 돼. 씨. 한복 화장 이제 없어졌어. 한복 화장 바이바이. 오케이? 한복 화장 무슨 얼어지고 한복 화장 이렇게 광나는 거 봐. 몸? 안 돼, 안 돼, 안 돼. 자. 블러쉬 아까 했던 걸 좀 지워주고, 페리페랑 요 쉐이딩으로 턱이랑 여기를 살살살 이렇게 하고 오늘 역시는 마무리는 풀맥. 그러니까 그거는 언제나 우리의 숙명, 우리의 운명. 이거를 꼬집어서 코 쉐딩을 줄게요. 이게 이렇게 하이라이터가 확 들어가면 코를 이거를 중간을 눌러줘야지. 안 그러면 코가 더 넙대대 보일 수도 있으니까. 진짜 너무 화려한데? 큰일 났다. 응? 한복 화장해서 어떻게 이렇게 될 수 있는 것이야. 큰일 났네, 큰일 났어, 큰일 났어. 큰일 났어. 너무 화려해. 피부가 너무 화려해. 큰일 났어, 큰일 났어. 이거는, 클럽 가는 화장할 때 진짜 이런 하이라이터 써야 돼. 씨, 이거를, 제클린은 데일리로 쓴단 말이야, 이런 하이라이터를? 오! 진짜 화려한 하이라이터들을 좋아하시는 분들은 쓰시면 되겠지만, 이 오랜만에 이렇게 너무 화려한 하이라이터를 쓰니까, 큰일 났네. 이거 어떻게 수습하지? 이거 어떻게 수습하지? 이거 앞만 이걸로 커버를 해도 안 되는데? 앞만 아까 그 썼던 단양으로 계속 눌러주거든요. 지금 너무 화려해서. 주사 못 놔줄까봐? 근데도 안 죽어 광희. 야씨, 안 죽어. 광희 안 죽어. 이렇게 이렇게 했습니다. 이렇게 해서 오늘 화장은 끝. 광희, 광희. 사실은 이 아까 얼반 디케이 요거를 뿌리면은 사실 이 네오 쿠션 요게 되게 매트한데 요거 뿌리면은 확실히 광이 더 돌거든요. 근데다가 지금 하이라이터를 해버렸더니 근데 이 확실히 얼굴에 입자감은 확 산다. 확실히 들어갈 땐 들어가고 나올 땐 나오는데 피부가 진짜 너무 달라 보여. 요즘 제가 이렇게 광빵 나는 하이라이터를 잘 안 썼잖아요. 그래갖고 더 적응이 안 되네요.
제클린 인정. You nailed it, girl. It's just so beaming highlight. Nailed it. You nailed it. 오케이. 그래서 오늘은 여기까지입니다. 오늘 여기까지고 저는 파이저 2차를 잘 맞고 오겠습니다. 겁나는데 부작용이 없길 바라면서 만약에 부작용이 있으면은 제가 인스타로 저 죽어가요라고 네, 올릴게요. 저도 이만 자라. 그러니까 우리 또 다음에 만나요. 같이 해줘서 고마워요. 안녕. 바이. Yeah. What did you eat? Hey. What did you eat, Louis? Wish you could the Camera. What's that? What's that? Did he eat something? Yeah. Strawberry? Huh? Strawberry? Strawberry. Okay. So we're gonna go soon to Uniform Fit, Oh. and then can he go to Train Store at noon? No. That's the only time they have open to play. Then he should have had breakfast for lunch. Or you can feed him there. Oh, that's dangerous. 그래서 이렇게 볼까?